이 작은 산속뿌리 하나가 피로, 기침, 혈액 문제까지 잡는다고요? 바로 더덕입니다. 첫째, 폐와 기관지 건강. 더덕 속 사포닌 성분이 기침과 가래를 줄여 호흡기 건강에 도움을 줍니다. 둘째, 면역력 강화. 항산화 물질이 몸속 세포를 지켜 질병에 강한 몸으로 만들어줍니다. 셋째, 혈액순환 개선. 혈관 속 노폐물을 줄여 심장 건강을 지켜줍니다. 넷째, 피로회복. 더덕의 사포닌과 미네랄이 피로를 풀고 활력을 높여줍니다. 더덕은 이렇게 활용하면 더 맛있고 건강하게 즐길 수 있습니다. 껍질 벗겨 구운 더덕구이, 고추장 양념 발라 더덕 무침, 차로 끓여 더덕차로 마시면 피로회복에 최고죠. 단 너무 많이 먹으면 소화에 부담이 될 수 있으니 하루 적당량을 지켜주세요. 향긋하고 건강에 좋은 산속보약 더덕, 오늘 식탁에 꼭 올려보세요.